అమ్మ, ఒక మంచి కథ చెప్పు. హాయ్ పిల్లలు. ఈరోజు మీకు ఒక తెలివైన కోతి చిక్కీ గురించి చెబుతాను. అనగనగనగనగా ఒక అడవిలో ఒక తెలివైన కోతి ఉండేది. దాని పేరు చిక్కీ. చిక్కీ ఎంతో తెలివిగా ఉండేది. అస్సలు దొంగతనం చేసేది కాదు. ఎంతో నిజాయితీగా ఉండేది. ఒకరోజు అడవి పక్కనే ఉన్న ఒక ఊరిలో పండగ జరుగుతుంది. అది తెలుసుకొని చెట్టు మీద నుంచి దూరంగా పండగను చూస్తూ ఉంటుంది. అవును, ఈ గ్రామంలో అందరూ లడ్లు, అరిసెలు, జంతికలు చేస్తున్నారు. ఆ వాసన భలే వస్తుంది. నాకు తినాలి అనిపిస్తుంది. కానీ దొంగతనం అస్సలు చెయ్యొద్దు. మంచిగా స్నేహం చేస్తాను అని మనసులో అనుకుంటుంది. ఇంతలో అక్కడికి సీత అనే ఒక అమ్మాయి లడ్డూలు తీసుకురావడం చిక్కి చూస్తుంది. చిక్కి సీత దగ్గరికి వెళ్ళి నవ్వుతూ చేతులు పైకెత్తుతుంది. నాతో ఫ్రెండ్షిప్ చేస్తావా అన్నట్టు. సీత చిక్కిని ఆశ్చర్యంగా చూస్తూ కోతి తనతో స్నేహం చెయ్యాలి అనుకుంటుందా? అర్రే, ఇది భలే బుద్ధిగా ఉంది అని అనుకుంటుంది. సరే చిక్కి, నువ్వు చాలా బుద్ధిగా ఉన్నావు కాబట్టి నీతో స్నేహం చేస్తాను. ఇదిగో లడ్డూ తీసుకో అని చిక్కికి ఇస్తుంది. అంతే, అప్పటి నుంచి రోజు రోజుకి సీత, చిక్కి మంచి ఫ్రెండ్స్ అయిపోతారు. సీత వాళ్ళింట్లో చిన్న చిన్న పనులు చేస్తూ ఇల్లుని అందంగా డెకరేట్ చేస్తూ ఉంటుంది చిక్కి. ఇది ఇలా ఉండగా ఒకరోజు ఊళ్ళోకి బయట నుంచి మిగతా కోతులన్నీ వస్తాయి. అవి ఊళ్ళో దొంగతనాలు చేయడం, సామాన్లను చిందరవందర చేయడం ప్రారంభిస్తాయి. దానివల్ల గ్రామస్తులు కోపంగా ఈ కోతులన్నింటిని ఎలాగైనా పట్టుకోవాలి, మన వంటలన్నీ నాశనం చేశాయి అని అనుకుంటారు. సీత వాళ్ళ దగ్గర కూడా ఒక కోతి ఉందని తెలిసి వాళ్ళ ఇంటికి వెళ్తారు కోపంగా. విషయం మొత్తం సీత వాళ్ళింట్లో చెప్తారు. అప్పుడు సీత, అయ్యో, మా చిక్కి అలా కాదు, అది మంచిది, ఎప్పుడూ మాకు సహాయం చేస్తూ ఇక్కడే ఉంటుంది అని చెబుతుంది. చివరికి ఇదంతా విని గ్రామ పెద్దలు అక్కడ చిక్కి చేసిన మంచి పనులన్నీ చూసి చిక్కి మంచిదని అంగీకరించి దానికి స్నేహిత కోతి అని పేరు పెట్టారు. అప్పటి నుండి చిక్కీకి అందరూ పండ్లు, లడ్లు తీసుకొని వచ్చి ఇచ్చేవాళ్ళు. పిల్లలు చిక్కితో సరదాగా ఆడుకుంటూ ఉండేవాళ్ళు. ఈ కథ నుండి మనం నేర్చుకున్నది ఏంటి అంటే, తెలివిగా, నిజాయితీగా, స్నేహంగా ఉన్న వాళ్ళకి ఎప్పుడూ గౌరవం లభిస్తుంది. దొంగతనంతో కాదు, మంచి మనసుతో గెలవాలి. ఈ కథ మీకు నచ్చిందా? నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇలాంటి కథల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.